คือว่าไปลงไปในตี้สุด ศรัทธา พระเวสสันดรหันอย่างอั้น ชักบ่เข้าท่า ไปเยียะจาใด ก็เลยเอาน้ำต้นกั๋นตี้อะหยังต่างๆ เนาะ เอามาหดมาหล่อเช็ดหน้าดูดหน้าดูดต๋า พระนางมัทรี พร้อมกับเฮียกเข้าไปขวัญ นางมัทรีตี้อาตมาภาพได้เฮียกเข้าไป เฮียกไปเดี๋ยวเดียว ลมมันหาย พ่อแม่ เขา แต่ก่อนมันเป๋นเณรนี่นะ สุดเก้าสุดไหวอะคุณนะ แต่ประเดี๋ยวนี้ จะเหินสูง ลมมันบ่เถิงอี่ป้ออี่แม่ นะ เจ้าอี่ป้ออี่แม่ก็ลองฝึกเอาเน่อ ลมมันบ่เถิงบ่เถิง หลังจากตี้พระนางมัทรีได้สติตื่นขึ้นมาเนาะ พระเวสสันดรก็เล่าความเป๋นมาเป๋นไปอะหยังต่างๆ หื้อกับพระนางมัทรีฟัง นางมัทรีก็สาธุอนุโมทนาบุญในอุตตมะตานของพระเวสสันดร ศรัทธาญาติโยม สรุปโดยใจ๋ความ ศรัทธาญาติโยม ทำอาหารจากเวสสันดรกัณฑ์ถ้วนเก้าผูกนี้ กัณฑ์นี้ สอนศรัทธาญาติโยมอยู่สามประก๋านด้วยกั๋น นึ่ง สอนในเรื่องของก๋านหื้อตาน หื้อตานเป๋นสิ่งตี้สูงสุดในพระพุทธศาสนา โดยเฉพาะก๋านหื้อตานตี้ยาก คนทั่วไปจะหื้อตานได้นะ เป๋นก๋านแสดงเถิงความฮักของแม่ เป๋นความฮักตี้ยิ่งใหญ่ ก็คือว่าพระนางมัทรี เป๋นสิ่งเตือนจิตเตือนใจ๋หื้อคนเป๋นลูกนั้น ได้มีความตระหนัก และก็มีความกตัญญูกตเวทิตธรรมต่อคนเป๋นป้อเป๋นแม่ ประก๋านตี้สองนะ เปิ้นสอนก๋านให้ ก๋านยอมฮับสิ่งตี้มันเกิดขึ้น เปื้อจะทำหื้อจิตใจ๋ของเฮานั้นมีความสบาย บ่เกิดเป๋นทุกข์นะ อย่างบ่าเดี่ยวนี้ตี้ประเทศไทยกับเขมรสู้รบปรบมือกั๋นอยู่นะ ศรัทธาญาติโยม เฮาก็ต้องยอมฮับความเป๋นจริงมันเกิดขึ้น จะบ่เป๋นทุกข์กับเหตุก๋ารณ์ตี้มันเกิดขึ้น ก็คือว่าฮู้จักยอมฮับความเป๋นจริงตี้มันเกิดขึ้นนะ ประก๋านสุดท้าย เปิ้นสอนเรื่องของก๋านเสียสละ ก๋านเสียสละความสุขส่วนต๋น เปื้อประโยชน์ส่วนรวม เป๋นสิ่งตี้น่าสรรเสริญ เหมือนแบบอย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้พระองค์ท่านนั้นได้อุทิศต๋นเป๋นแบบอย่างของก๋านหื้อตานฮักษาศีลและก็เจริญเมตตาภาวนา ถ้าบ่มีพระพุทธองค์ก็บ่มีศาสนาพุทธ และก็หมู่เฮาเขาก็จะบ่มาปะหน้าปะต๋ากั๋นอี้ ศรัทธาญาติโยม อันนี้ก็คือหัวใจ๋สำคัญนะ ของธรรมมหาชาติเวสสันดร โอ้ย โอ้ย อบมีนายสุทิน แสงยศ นางสวรักษ์ เทพศิริ แม่ทองเฟือ ชัยกันทา นายสมคิด นางสุรัญธา นายสุฤทธิ์ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ แล้วก็นางสาวธัญพัฒน์ กีรตาพันธ์คุณ แล้วก็ป้อครูโอภาส แม่ครูสุริรัตน์ แล้วก็นายชัชวาล ซิมสกุล คุณกนกพร สายเขียว นายวัชระ นางสาวภูวาลี ชัยจินดา ตึงห้าคณะนี้ขอเจิญลุกมาพร้อมกั๋นเน่อ เฮาจะมาเกณฑ์กับศรัทธาตี้เกิดปี๋วอก ปี๋สัน ลุกมาเกณฑ์เน่อ เจ้าภาพตี้อาตมาอู้ไปตะกี้ ประกาศไปตะกี้ ขอเจิญ เออ ศรัทธาญาติโยม จบลงไป สำหรับพระธรรมเตสนาผูกนี้กั๋นหมัดซีเนาะ ก็หลายคนหลายท่านปี้น้องตี้ยังบ่ได้ฟังกำเตื้อนะ บ่ได้มาเตื้อเปิ้น ปี้น้องตางเมืองน่านเนาะ เมืองน่านฟังอยู่เน่อ เมืองน่าน เจียงใหม่ ลำปูนเนาะ ก็หลายคนหลายท่านตี้บ่ได้ฟังก๋านถ่ายทอดเสียงในวันนั้นก็ถือโอกาสนำมาหื้อฟังในวันนี้ เอาละ ก่อนตี้อาตมาจะอู้จ๋าหยัง คั่นรายก๋านฟังเพลงสักเพลงก่อนเน่อ ศรัทธาญาติโยม ฟังเพลงสักเพลงก็เดี๋ยวเฮาค่อยอู้กั๋นเนาะ โอ้ อันนี้บ่เปิดปิดเพลงไว้ ใจ๋ คั่นรายก๋านหื้อศรัทธาได้ฟังเพลง เป๋นเพลงตี้ถือว่าเป๋นสารธรรมอย่างนึ่งเหมือนกั๋นเนาะ เป๋นเพลงธรรมะนะ เป๋นเพลงตี้ฟังแล้วก็เหมือนกับได้ฟังธรรมะไปตวยนั่นเอง ยินดีต้อนรับศรัทธาญาติโยมทุกคนทุกท่านตี้ติดต๋ามรับฟังรายก๋านอยู่ทุกตี้ทุกแห่ง ได้ฟังธรรม ได้เตสน์ ฟังเทศน์มหาชาตินะ เวสสันดรชาดก ซึ่งได้บันทึกเสียงไว้เมื่อวันตี้ 28 เดือนกันยาตี้ผ่านมา ซึ่งเฮาได้จัดก๋านตั้งธรรมหลวงเตสน์มหาชาติเวสสันดรชาดกสามยกนะ ตี้วัดบรรพตสถิต ยกตี้หนึ่งวันตี้ 27 สิงหา 27 กรกฎานะ แล้วก็ยกตี้สอง 24 สิงหา ยกตี้สาม 28 เดือนกันยาตี้ผ่านมา ศรัทธาอี่ป้ออี่แม่ตังหลายก็มีครูบาอาจ๋ารย์นะ ตี้เป๋นพระนักจัดรายก๋าน เป๋นผู้อาวุโสนะ ได้มาร่วมก๋านร่วมงานกั๋นหลายรูปหลายองค์ หลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่พระครูอุดมสิริทัศน์ ต้านอาจ๋ารย์พระครูชลธารพิทักษ์ ต้านอาจ๋ารย์พระครูโสภณพัฒนวิกรม แล้วก็องค์เตสน์นะ หลายๆ รูปหลายๆ องค์ตี้ได้เมตต๋ารับอาราธนาแล้วก็มาแสดงพระธรรมเตสนา เตสน์มหาชาติเวสสันดรชาดกนะ ตี้ศรัทธาได้ฟังจบลงไปนั้น ต้านอาจ๋ารย์พระ ครูปริยัติธรรมาวุธ หรือว่าต้านอาจ๋ารย์พระมหาสมชาติ นันทธรรมิโก ซึ่งก็ได้เตสน์ธรรมปื๊นเมืองทุกวันเสาร์เนาะ ทุกวันเสาร์ต๋อนเจ๊า ศรัทธาได้ฟัง ติดต๋ามฟังต้านอาจ๋ารย์เปิ้นแสดงธรรม เป๋นมรดกธรรมกำเมือง เป๋นภาษาปื๊นเมืองของเฮาทุกวันเสาร์ วันนี้มาปบปะกั๋นก็อย่างตี้บอกศรัทธาญาติโยมไว้ เนื่องจากว่าวันนี้เป๋นวันคล้ายวันสวรรคตของพระบาทสมเด็จพระเจ้าอยู่หัว พระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร พระมหากษัตริย์ผู้ทรงงานหนักที่สุดในโลก ในพระราชหฤทัยมีแต่พสกนิกรชาวไทย ตลอดระยะเวลา 70 ปี๋ พระบาทสมเด็จพระชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราช พระบรมนาถบพิตร ทรงครองราชย์ พระองค์ทรงปกครองบ้านเมืองโดยหลักทศพิธราชธรรม เพื่อหื้อบ้านเมืองและประชาชนอยู่ร่มเย็นเป๋นสุขนะ ดังพระปฐมบรมราชโองการ ในพระราชพิธีบรมราชาภิเษก เมื่อวันตี้ 5 พฤษภาคม พุทธศักราช 2493 ว่าเราจะครองแผ่นดินโดยธรรม เพื่อประโยชน์สุขของมหาชนชาวสยาม อันนี้เป๋นพระดำรัสของพระองค์ในวันตี้ทรงขึ้นครองราชย์นั้น ศรัทธา เราจะครองแผ่นดินโดยธรรมเพื่อประโยชน์สุขแห่งมหาชนชาวสยาม นับจากวันนั้นมา พระองค์ทรงประกอบพระราชกรณียกิจน้อยใหญ่ เพื่อประโยชน์สุขของมหาชนมาโดยตลอด ทรงเป๋นกษัตริย์ผู้ทรงห่วงใยในทุกข์สุขของอาณาประชาราษฎร์ บ่ต่างจากทุกข์สุขของพระองค์เอง กษัตริย์ผู้ทรงอุทิศพระวรกายในการประกอบพระราชกรณียกิจด้านต่างๆ มากมาย นำปาซึ่งความร่มเย็นเป๋นสุขมาสู่ปวงประชาชนชาวไทยทั้งประเทศ สะท้อนออกมาเป๋นโครงก๋านอันเนื่องมาจากพระราชดำริกว่า 4,000 โครงก๋าน ซึ่งล้วนแต่เกี่ยวข้องกับก๋านพัฒนาคุณภาพชีวิตของปวงพสกนิกรประชาชน และก๋านพัฒนาประเทศชาติประเทศไทยของเฮาทั้งสิ้น อาทิเช่น โครงก๋านพัฒนาแหล่งน้ำ โครงก๋านพัฒนาด้านก๋านเกษตร โครงก๋านพัฒนาด้านสิ่งแวดล้อม โครงก๋านพัฒนาด้านอาชีพนะ พัฒนาด้านสาธารณสุข พัฒนาด้านคมนาคมก๋านสื่อสาร พัฒนาด้านสวัสดิการสังคมและก๋านศึกษา โครงก๋านพัฒนาแบบบูรณาก๋านและอื่นๆ ซึ่งทุกโครงก๋านตี้พระองค์ได้พระราชทาน ยังประโยชน์สุขมากมายแก่ประชาชนชาวไทย หื้อมีชีวิตความเป๋นอยู่ตี้ดีขึ้น และพัฒนาประเทศไปสู่ความยั่งยืน เทศบาลทุกตี้ทุกแห่งเนาะ วันนี้นะ เปิ้นก็ได้ร่วมจิตร่วมใจ๋เป๋นนึ่งนะ หน่วยงานราชก๋าน องค์ก๋าน องค์กรต่างๆ ก็ได้จัดกิจกรรม เพื่อน้อมสำนึกระลึกในมหากรุณาธิคุณของพระองค์อย่างหาตี้สุดบ่ได้ ตี้มีต่อพระสกนิกร ได้มีกิจกรรมน้อมรำลึกเถิงวันคล้ายวันสวรรคตของพระองค์ท่าน ตี้เจียงใหม่วันนี้เนาะ ตี้ดอยอินทนนท์นะ ศรัทธาญาติโยมเปิ้นก็มีกิจกรรมใหญ่ มีพิธี ก๋านพิธีกรรมต่างๆ มากมายเนาะ ดังตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้ประชาสัมพันธ์บอกกล่าวไปในรายก๋านของต้านอาจ๋ารย์วันนี้เนาะ ถ้าใผตี้จะไปร่วมกิจกรรม ก็ตรวจสอบเส้นตางหื้อดีเนาะ ดูสมรรถภาพของรถ ถ้ารถนี่สมรรถภาพบ่ดี ขึ้นไปดอยอินทนนท์ มันก็ลำบากอยู่เหมือนกั๋นเนาะ เส้นตางเป๋นเส้นตางตี้ขึ้นเขาไป แล้วก็บ่แน่ใจ๋เรื่องของตี้ของก๋านจอดรถจอดราตังหลายเนาะ ศรัทธา คนขึ้นไปหลายๆ จะเป๋นอย่างใดก็บ่แน่ใจ๋ แต่ว่าถ้ามีใจ๋ จิตใจ๋ตี้อยากจะไปร่วมงานก็ได้ตรวจสอบ สอบถามเส้นตาง สอบถามรายละเอียดต่างๆ ไว้ตวยเนาะ เป๋นงานตี้เปิ้นจะจัดเพื่อน้อมรำลึกเถิงพระมหากรุณาธิคุณของพระองค์ต้าน ตี้บนดอย ดอยอินทนนท์นะ ตรงแถวนั้นเปิ้นมีเจดีย์เนาะ เจดีย์พระธาตุองค์ใหญ่อยู่ตี้หั้น ศรัทธา เป๋นสถานตี้ท่องเที่ยว ขึ้นไปแอ่วไปร่วมกิจกรรมเปิ้นได้ หลายตี้หลายแห่งเนาะ ในพื้นที่ทุกจังหวัด ทุกตำบล ทุกอำเภอ ศรัทธา มีกิจกรรมนี้ ศรัทธาญาติโยม ถ้าบ่มีสิ่งตี้จะไป สถานตี้ตี้จะไปร่วมกิจกรรมกับเปิ้นได้ ก็ปฏิบัติเนาะ ปฏิบัติปัดปูดูแลตั๋วเอง ปฏิบัติธรรม หื้อตานฮักษาศีล ปฏิบัติธรรมอยู่ตี้บ้านตี้จองเฮาก็ได้ น้อมเอาบุญตี้เฮากระทำบำเพ็งนั้น อุทิศถวายเป๋นพระราชกุศล เป๋นทักษิณานุปทานนกิจไปหื้อกับพระองค์ต้านก็ได้เนาะ อันนี้ก็แจ้งอู้จ๋า อู้เอิ้นเจิญจวนนะ ศรัทธาญาติโยม ก๋านตี้โลกของเฮา โดยเฉพาะประเทศของเฮา จะเกิดผู้ปกครองพระเจ้าอยู่หัวตี้ทรงในราชพิธราชธรรม ทศพิธราชธรรม ทรงบ่หันแก่ความเหน็ดเหนื่อยในก๋านดูแลพระสกนิกรของพระองค์ ไปหมด ศรัทธาญาติโยมตังหลาย สถานตี้ตี้มีความเสี่ยงเนาะ มีก๋านสู้รบกั๋นนะ มีภัยสงครามอยู่ในพื้นตี้นั้นๆ อย่างขณะตี้มีก๋านฮบกับคอมมิวนิสต์นะ ตี้จังหวัดน่าน เป๋นพื้นตี้สีแดง พระองค์ก็เสด็จไปนะ พร้อมกับพระบรมวงศานุวงศ์ พระนางเจ้าพระบรมราชินีนาถ พระพันปีหลวงในเมื่อพระองค์ยังทรงพระเยาว์นะ ยังมีก๋ำลังดีอยู่ เดินไปก้วยนะ ขึ้นดอยลอยห้วย ไปป่าไปเขา แก้ไขปัญหาเรื่องก๋านปลูกฝิ่น ปลูกฝิ่นตี้บนดอย ตี้ห่างไก๋ดอยสุเทพ ดอยอินทนนท์นี่ก็เป๋นแหล่งนึ่งนะ สมัยก่อนนี่ศรัทธา ดอยอินทนนท์ ดอยปุยเอย อะหยังเอย บนดอยสูงๆ นะ เปิ้นปลูกพวกฝิ่น พวกอะหยัง พระองค์ก็ว่า โอ้ เขาก็ทำอาชีพ แต่ว่าเป๋นอาชีพตี้ก่อหื้อเกิด เป๋นอะหยัง เรียกว่าเป๋นวัตถุดิบ เป๋นต้น เป๋นสารตั้งต้นของยา สารตั้งต้นของยาเสพติด พระองค์ก็ทรงหันว่าถ้าบ่เข้าไปแก้ไข พระสกนิกรของพระองค์ก็ไปติดยาเสพติดกั๋นไปนัก คนปลูกฝิ่น คนเสพฝิ่นนี่ โอ้ บ่ต้องทำก๋านทำงานหยังแล้ว เสพอย่างเดียว ซึ่งเมื่อเป๋นอย่างนั้น พระองค์ก็เข้าไปแก้ไขโดยพระองค์เอง นำความฮู้ นำวิทยาการใหม่ๆ ก๋านเกษตรรูปแบบใหม่ ไปปริวัติ ไปปฏิวัตินะ ก๋านทำก๋านเกษตรตี้ ก๋านปลูกฝิ่น เอาไปทดแทนก๋านปลูกฝิ่น ปลูกไม้เมืองหนาว ปลูกผลไม้เมืองหนาว ปลูกดอกเอย อะหยังต่างๆ ตี้มีราคาดีกว่าก๋านปลูกฝิ่น เป๋นก๋านต่อสู้นะ กับความคิดนะ ของคนในสมัยนั้น ตี้เขาก็ว่าปลูกฝิ่นนี่มันรายได้ดีนะ ทำหื้อเขาร่ำรวยได้ มีความสุขได้ พอพระองค์ไปส่งเสริม แรกๆ ก็อาจจะบ่หันตวย แต่ว่าพอสิ่งตี้พระองค์นำไปส่งเสริมนั้น มันทำหื้อเศรษฐกิจในครอบครัวเขาดีขึ้นนะ เศรษฐกิจในครอบครัวดีขึ้น สุขภาพพลานามัยก็ดีตวย แล้วทั้งเป๋นพระราชดำริของพระองค์ตวย พสกนิกรตี้อยู่บนดอยห่างไก๋ บนเขาบนดอย ก็ปฏิบัติต๋ามพระองค์ แล้วก็มีสุขภาพ มีชีวิตความเป๋นอยู่ของครอบครัวตี้ดีขึ้น ดังตี้เฮาได้หันพระราชกรณียกิจของพระองค์ตลอดรัชกาล ศรัทธาญาติโยม ล้วนแต่เป๋นสิ่งตี้เป๋นความห่วงใยตี้พระองค์มีต่อพระสกนิกรของพระองค์ทั้งสิ้นนะ ความยากจน ภัยแล้ง ก๋านบ่มีน้ำในก๋านทำก๋านเกษตร พระองค์ก็มีโครงก๋านทำแหล่งน้ำขึ้นมา โอ้ เยอะ ในสมัยของพระองค์ เขื่อนต่างๆ เนาะ เขื่อนภูมิพล เขื่อนสิริกิติ์นะ เขื่อน อย่างเขื่อนในลำปางนี่ เขื่อนกิ่วลมนี่เนาะ เขื่อนกิ่วข้อหมานี่ นี่ก็ล้วนแต่อ่างเก็บน้ำ จากเขื่อนมาเป๋นอ่างเก็บน้ำก็อะหยังก็ต่างๆ ทั่วประเทศไทยตี้มีอยู่ ณ วันนี้ก็มาจากโครงก๋านในพระราชดำริของพระองค์ทั้งสิ้น ศรัทธา เขื่อนก็จ้วยป้องกั๋นภัยน้ำท่วม จ้วยในก๋านเก็บกักน้ำไว้ใจ๊เพื่อก๋านเกษตรในช่วงฤดูแล้ง ก็จ้วยในก๋านประมงนะ ทำหื้อชีวิตของพสกนิกรของพระองค์ดีขึ้นนะ ตังทางด้านเศรษฐกิจ ทางด้านสุขภาพ ด้านต่างๆ มากมาย ศรัทธา นี่ในยุคสมัยของพระองค์ เฮาจะหันว่าเมื่อเกิดปัญหาน้ำท่วมค่ะนี่ ก็พระองค์จะออกนะ จะออกรายก๋านโทรทัศน์เนาะ ประชุมผู้บริหารแหล่งน้ำต่างๆ ชี้แจงบอกหื้อทำตรงนั้นตรงนี้ ตรงนี้เป๋นพื้นตี้ต่ำ โครงก๋านแก้มลิงต่างๆ ในพื้นตี้ของตี้ลุ่มต่ำ ในกรุงเทพฯ ก็ดี พระนครศรีอยุธยาก็ดี ในจังหวัดตี้ต่ำๆ เนี่ย พระองค์ก็ไปเอาแนวพระราชดำรินี้นะ โครงก๋านแก้มลิงนี้ไปจัดก๋านนะ ศรัทธา มีประโยชน์ทั้งช่วงตี้น้ำท่วม แล้วก็มีประโยชน์ทั้งช่วงตี้ฤดูแล้ง เอามาใจ๊ประโยชน์ตางก๋านเกษตรได้ เนี่ย เฮาจะหันเถิงพระปรีชาสามารถของพระองค์ท่านตี้มีต่อก๋านพัฒนาประเทศชาติของเฮา ศรัทธา และแล้วเนาะ คนเฮาบ่มีใผตี้จะอยู่ค้ำฟ้าราชามหากษัตริย์ แม้แต่พระพุทธองค์ พระสงฆ์องค์สังฆเจ้า ต๋นบุญตังหลายก็บ่มีใผตี้จะมีชีวิตอยู่ชั่วกัปชั่วกัลป์ได้ เฮาก็อยู่กั๋นช่วงนึ่ง ความชรา โรคภัยไข้เจ็บต่างๆ ตี้มันมีอยู่ในร่างกายของเฮา ร่างกายอ่อนแอ โรคก็แข็งแรงนะ มันก็มาโจมตี๋ พระองค์ท่านก็เช่นเดียวกั๋น เกิดก๋านประชวรเข้าออกโรงพยาบาล แต่ศรัทธา ความห่วงใยตี้มีต่อพสกนิกร ขณะตี้ประชวรอยู่ก็ยังทรงงานอยู่นะ ตี้โรงพยาบาลศิริราช ทรงงานอยู่ตลอดเวลา อันนี้คือสิ่งตี้เฮาได้หันจ๋นคุ้นต๋านะ จึงทำหื้อในวันตี้ 13 นะ 13 เดือนตุลา 2559 วันตี้พระองค์สวรรคต ศรัทธาญาติโยม เสด็จสวรรคตวันตี้ 13 ตุลา 2559 โดยทรงเสด็จสวรรคต ณ โรงพยาบาลศิริราชนะ ศิริราช โดยอาการสงบมา หลังจากตี้คณะแพทย์ได้ถวายการรักษาอย่างใกล้ชิดเนี่ย วันนี้จึงเป๋นวันสำคัญตี้เรียกว่าวันนวมินทร์มหาราช เพื่อหื้อประชาชนน้อมระลึกถึงพระมหากรุณาธิคุณของพระองค์ท่าน วันนี้เรียกว่าวันนวมินทร์มหาราชนะ ศรัทธาญาติโยม แต่ละตี้ละแห่งก็เป๋นจัดกิจกรรมนี้เนาะ แล้วก็เป๋น ถือว่าเป๋นวันหยุดนะ เป๋นวันหยุดของทุกๆ ปี๋ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้เป๋นวันหยุดก็หยุดทำสิ่งตี้เป๋นก๋านเป๋นงานน่ะ เปิ้นหยุดกั๋นนะ ก็มาเป๋นวันพักผ่อน แต่ว่าพักผ่อนแล้วเฮาก็น้อมรำลึกถึงพระมหากรุณาธิคุณของพระองค์ท่าน น้อมเอาสิ่งตี้เฮากระทำบำเพ็ญสร้างคุณงามความดี ทำคุณงามความดีนี้นะ หื้อส่งไปหายังพระองค์ท่าน ก๋านสวรรคตของพระองค์ท่าน แม้จะยังความเศร้าโศกมาแก่พสกนิกรคนไทย แต่ว่าเฮาต้านตังหลายก็ยังได้มีโอกาสเนาะ บำเพ็ญกุศลหื้อกับพระองค์ท่าน วันตี้พระองค์ท่านเสด็จสวรรคตวันนั้นเป๋นวันพฤหัสบดีตี้ 13 ตุลาคม พุทธศักราช 2559 เวลา 15 นาฬิกา 52 นาที ณ อาคารเฉลิมพระเกียรติ โรงพยาบาลศิริราชนะ รัฐบาลในสมัยนั้นก็ประกาศไว้ทุกข์ถวายความอาลัยเป๋นเวลา 1 ปี๋ สำนักพระราชวังก็มีหมายก๋ำหนดก๋านพระราชพิธีทรงบำเพ็ญพระราชกุศลพระบรมศพระหว่างวันตี้ 14 ตุลาคม 2559 ถึง 21 มกราคม 2560 นะ พระที่นั่งดุสิตมหาปราสาท พระบรมมหาราชวัง คณะรัฐมนตรีมีมติหื้อวันตี้ 13 ของทุกปี๋ เป๋นวันคล้ายวันสวรรคต หรือว่าวันนวมินทรมหาราช เป๋นวันหยุดราชก๋านเพื่อหื้อประชาชนน้อมรำลึกถึงพระมหากรุณาธิคุณ และเป๋นวันหยุดนักขัตฤกษ์ และได้ก๋ำหนดหื้อมีพระราชพิธีถวายพระเพลิงพระบรมศพขึ้นในวันตี้ 25 ถึง 29 ตุลาคม 2560 รวมถึงได้ประกาศหื้อวันตี้ 26 ตุลาคม ซึ่งเป๋นวันถวายพระเพลิงพระราชบรมศพในวันนั้นเป๋นวันหยุดราชก๋านเป๋นกรณีพิเศษตวย อันนี้ศรัทธาญาติโยมเนาะ เอาละ ได้ฟังธรรมแล้วก็ได้ระลึกถึงคุณงามความดีของพระบาทสมเด็จพระเจ้าอยู่หัวพระองค์ท่าน เป๋นตี้เรียบร้อย ศรัทธาญาติโยม เหลือเวลาอีกประมาณ 10 กว่านาทีนะ 10 นาทีนิดๆ ก็มอบเวลาหื้อกับศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ โทรเข้ามาอู้มาจ๋ามาสนทนา แจ้งผลก๋านฮับฟังได้เนาะ งานกฐินนะ มีคนแต่ละตี้ละแห่งก็ช่วงนี้ก็ของใผของมันเนาะ งานกฐิน ตี้วัดบรรพตสถิตนี่วันตี้ 31 ตุลาเนี่ยนะ ศรัทธา ตี้ดอยหล่อวัดปากทางเจริญวันตี้ 18 แล้วก็ดอยน้อย 19 พุทธศรีคีรีก็ 19 ตรงกั๋นเนาะ ศรัทธา ถวายความเคารพครับตุ๊ลุง โอ้ ดีอาจารย์ นึกถึง ร.9 นะ ผมชื่นใจ ครับผม ทำได้หมดเลยอาจารย์ ครับผม ดี ท่านดีมากๆ เนาะ ใช่ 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 หายากเนาะ ใช่ โอ้ นมัสการครับ ไม่ใช่ยากอย่างเดียว ไม่มีแล้ว คนเป๋นบุคคลของโลกไปแล้วเนาะ ศรัทธา บ่ใจ้หายากธรรมดา หาบ่มีแล้วนะ หาบ่มีตี้จะเหมือนกับพระองค์ท่านเป๋นโพธิสัตว์นะ ปฏิบัติหน้าตี้ เป๋นพระราชาตี้ทรงห่วงใยต่อพสกนิกรตลอด แล้วก็วันตี้ 18 นี้เนาะ อาตมาภาพเองก็จะไปตานกฐิน ทอดกฐินตี้วัดอัน วัดแม่มอกนะ ศรัทธา แม่มอก แม่มอกหลวง อำเภอเถินเนี่ย ไป เจริญปอน นมัสก๋านเจ้าอาจ๋ารย์ เจ้ายายพร ฟังเปิ้นเทศน์เจ้าเลยนะ เจ้า เทปเก่าอย่างละเจ้า เทปเก่า เอาตี้บันทึกไว้ บ่ใจ้เทป เจ้า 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 สาธุเน่อ เจ้า นมัสก๋าน เจริญพรแม่อุ๊ยอิน เจ้า ไหว้สาเจ้า ฟังแต่เจ๊าจ๋นเฒ่าม่วนเนาะ ม่วนดะ เออ ฟังธรรมม่วนขนาดเลย เออ ม่วนก็ดีใจ๋โตย แม่อุ๊ยเขาก็มีตานกฐินวันตี้ 25 โอ้ 25 เนาะ ตานต้นเงินแถม วันเดียวกั๋น เจ้า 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 สาธุ ไหว้สานะเจ้า เจ้า โยมแม่ เจ้า เจ้า แม่อินทนินท์ ศรีติ แม่อินทนินท์ เจ้า เจ้า กราบนมัสก๋านเจ้า ท่านอาจ๋ารย์มหาสมชาติเจ้า เจ้าแม่ อันนี้ฟังอันตี้อันขึ้นอัน ชัยปราการชัดเจนดี โอ้ ชัยปราการแหละ ของหลวงพ่อดีแล้วยัง วัดพระพุทธบาทดีแล้วยัง ฮะ วัดพระพุทธบาทอุดมดีแล้วยัง ดีแล้วเจ้า ดีแล้ว แต่ว่าฟัง ได้ 2 วัน แต่ว่าเถิงวันนี้ จ้ะ ดีละ เออ อันนั้น ดีละเจ้า อันนั้น แต่บ่ได้ฟัง เพราะว่าถ้าอันเปิ้นนั้น เปิ้นจะเปิดปู้นน่ะ 6 โมงปู้นก่อนน่ะ โอ้ อีแม่ฟังจากชัยปราการเฮ้ยเนาะ เออ ดีแล้ว เจ้า เจ้า สาธุแม่เน่อ เจ้า ชัดเจนดีเจ้า โอ้ บุญฮักษา บุญฮักษา ป้อพันป้อของเฮาเนาะ กึ๊ด เจ้า หาก็กักอกน้ำต๋าหยา ป้อ เจ้า เออ ป้อผูกไว้บนหัวเนี่ย เออ ดี ดี พระเจ้าอยู่หัวพระราชินีนั้นน่ะ เจ้า สัตว์ หัว เอาแขวนไว้ริมฝาบนหัวเนี่ย ฟัง เจ้า เจ้า สาธุเจ้าเน่อแม่ เจ้า เจ้า สาธุเจ้า เจริญพรแม่บัวพัดกุลัน เจ้าแม่ เจ้าแม่ แม่ฟังเดี๋ยวมันจะเจ๊ามาแล้วเน่อ โอ้ อีแม่ฟังจากไหน ชัยปราการเนาะ สถานีวิทยุชัยปราการ คุณดารุณีเนาะ แม่จะไปกฐินตี้วัดนันติตำบลแม่ฮะ มาโดย ตำบล เจ้าอาวาสมา หลวงพ่อเปิ้นได้เงินกฐินธรรมกายมาก้า อ๋อ เจ้า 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 และบ้านเฮาก็มีวันตี้ 29 ครับ 29 เหมือนกั๋นเนาะ 29 นี่หลายตี้เนาะ เออ เออ วัน 29 บ้านเฮา เออ บ้าน เจ้า เจ้า ภาษาท่านมันมาหาเน่อ กำลังใจ๋เน่อ สาธุเจ้าแม่ บุญฮักษาอีแม่เน่อ สาธุค่ะ อ้าว ป้อหนานประเสริฐ ปี้น้องนาน้อย นาน้อย นาบ่ใหญ่ เออ อี่ป้อฮับแล้ว ไหว้สาครับ ลูกหลาน ก็ติดต๋ามฟังอยู่ โอ้ เทศน์ ฟังเทศน์นั้น ครูบาเปิ้นก็ม่วน เทศน์ม่วนดีเนาะ เออ เออ ฟังไปก็มันลึกซึ้งแต๊เนาะ อย่างว่ามาสีมาเทนี่เนาะ เสียงเปิ้น เจ้า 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 ก็ เออ ก๋ำลังใจ๋ลูกนะครับเน่อ ป้อฟังตั้งแต่แรกตี้ต้นมาครับ เออ เออ ดีแล้ว ขอบคุณอี่ป้ออย่างสูงเลย ได้ฟัง ครับ ได้โทรมาแจ้งเนาะ ครับ ขอหื้อลูกได้อยู่ดีมีสุขเน่อ อย่าได้เจ็บได้เป๋น อย่ามีโรคภัยเบียดเบียนครับ คุณพระคุณเจ้าเทวดา สมรักษาลูกไปตลอดนะครับเน่อ สาธุป้อ สาธุ บุญฮักษาป้อเน่อ ครับ สาธุครับ เจริญพรแม่สำริด ปี้น้องบ้านห้วยม่วงนาเหลียง เจ้า ไหว้สาเจ้า ม่วนเห็นเนาะ อัน ม่วนกะ เออ เจ้า ม่วนกะ หน้ากำมา จวนอย่างใดก็มา แม่เลี้ยงเมียงน่าน เปิ้น เปิ้นอื้อดีเนาะ อื้อ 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 อื้อล่ะ แม่อัน คุณโยมธนากร คุณโยมดานุภาก็มาเนี่ย ปี้น้องเมืองน่าน บ้านนั้นเสนียนน่ะ เจ้า อี่แม่มาหากั๋นนี่ เอ๊ะ บ่ได้มา ได้ฟังแล้วเนาะ 35 นาทีก่อนแหละ เออ เจ้า สาธุนะแม่นะ เจ้า อ้าว บุญฮักษา ฝนตก โอ้ ตางเพก็บ่ตกละ อ้าว เจริญปอนแม่ไข่แก้ว เจ้า ไหว้สาเจ้า ต้านมหาเจ้า ไข่เป๋นแก้วกิ๋นได้แล้ว เออ ฟังชัดเจนดีกา สถานีหยัง คลื่นหยัง ดี โทรมาหื้อก๋ำลังใจ๋ ฟังตลอดเจ้า ฟังคลื่นอะหยัง คลื่นไอ้หยังก็น่ะ ไอ้หยังก็ลืมไปแล้วนะ โอ้ บ่ ขี้ลืมแต่ว่านี่เฮ้ย เออ อ้าว บ่เป๋นหยัง เดี๋ยววันหลังอย่าไปลืมนะ เจ้า สาธุเน่อ บุญฮักษาเจ้า เจ้า เจ้าแม่ เจ้า สาธุ สาธุเจ้า สาธุ บุญฮักษาเน่อ อ้าว ศรัทธาญาติโยม ช่วงนี้เป๋นหน้ากฐินเนาะ แต่วันนี้ก็เป๋นวันคล้ายวันสวรรคตเนาะ ก็คงจะบ่มีตี้เปิ้นมีกฐินเนาะ ส่วนใหญ่ก็จะวันเสาร์วันอาทิตย์นะ วันเสาร์วันอาทิตย์ แล้วก็วันนี้ฮู้สึกว่าจะเป๋นวันตี้เปิ้นจะเว้นกั๋นเนาะ วันตี้ 23 นะ วันตี้ 23 วันปิยมหาราชนะ ก็มีกฐินตี้วัดห้วยแหนเนาะ ต้านอาจ๋ารย์ดานุพล มุนิวังโส ก็เอ็นดูเปิ้นนะ สร้างวิหารหลวงของเปิ้น ย้ายมาจากสถานตี้ตี้โดนน้ำท่วม มาสร้างตี้มันอยู่สูงหน้อยนะ ก็ใจ๊เวลาก่อร่างสร้างแป๋งมาเมินละ บ้านก็อยู่ บ้านจอง ปี้น้องจาวบ้านก็เศรษฐกิจลำบากอยู่ ก็สร้างกั๋นมา วันตี้ 23 ก็เลยจะปาศรัทธาญาติโยมเอากฐินสามัคคีไปจ้วยเปิ้นเนาะ เป๋นกฐินสามัคคีไปจ้วยครูบาอาจ๋ารย์เปิ้นในวันตี้ 23 ตี้จะเถิงนี้เนาะ ศรัทธาญาติโยมใผจะไปแอ่วตวยกั๋น ปี้น้องลำปางเนาะ ปี้น้องตางลำปาง ปี้น้องตางเจียงใหม่ ลำปูน ตี้พะเยา เมืองแป้ เมืองน่าน ถ้าบ่ติดภาระธุระตี้ไหน มาร่วมกฐินตวยกั๋นตี้แจ้ห่ม วัดบ้านกิ่วก็ได้เนาะ วันตี้ 18 นะ ใก้นี่แล้ว วันตี้ 18 วันนี้ 13 แล้วเนาะ อีกบ่กี่วัน ศรัทธา วันเสาร์ตี้ 18 นี้ ก็มีคณะกรรมการหมู่บ้าน ครูบาอาจ๋ารย์วัดแม่มอกนะ เปิ้นมาขอเมตต๋าหื้อไปอุปถัมภ์ก๋านก่อสร้างเมรุของหมู่บ้านเปิ้นนะ ก็เลยได้จวนศรัทธาญาติโยมไปทอดกฐินในวันตี้ 18 ตี้บ้านแม่มอกหลวงเนาะ เรียนเชิญเจริญพรศรัทธาญาติโยมตี้บ่ติดภาระธุระตี้ไหน โอ้ อยากจะไปมีส่วนร่วมในก๋านสร้างเมรุครั้งนี้นะ ไปทอดกฐินตวยกั๋น ได้เก็บหอมเอาทุนไว้นะ ถ้าเพียงพอก็จะได้สร้างหื้อเปิ้นเลย ถ้ายังบ่ปอเตื้อก็เก็บไปก่อน วันตี้ 19 นี้หลายตี้นะ 19 วันอาทิตย์ตี้ 19 นี้วัดพระธาตุดอยน้อยก็แม่นเนาะ 19 แล้วก็ตี้พุทธศรีคีรีก็ 19 นะ ศรัทธาญาติโยมตรงกั๋นนะ ก็เลยต้องเลือกแล้ว ไปตี้ไหน อาตมานี่จะไป ท่านอาจารย์วรรณชัยได้จองตั๋วไว้ ท่านอาจารย์พระครูอภิวัฒนวิกรมก็บ่ได้ไป ตุ๊ลุงยองก็บ่ได้ไป เออ จ๋ำเป๋นมหาสมชาติลุยเดี่ยวแล้วเนาะ ไปจ้วยครูบาอาจารย์ตี้พุทธศรีคีรี เจริญพรแม่บัวคำ ปี้น้องเมืองฝาง ไหว้สาเจ้า โอ้ เมินขนาด บ่ได้มีสถานี พระบาทอุดมเปิ้นเสีย เปิ้นก็มันดัง ก็เลยฟัง เจ้า บ่ได้ฟังล่ะ เออ เจ้า โอ้ ง่อม ก็ตึง ง่อมเนาะ คือตึง เจ้า เออ ผมได้ฟังมันม่วนบ่ ใจ้ ใจ้ มันเกยฟังอะเนาะ ทุกวัน ทุกวันเนาะ มันหงุดหงิด มันจึงฟัง เออ เอา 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 เจ้า เอาละ สาธุ อ้าว สาธุแม่ เอาละ ศรัทธาญาติโยมตังหลาย เวลาจะหมดแล้ว ขอนำรายการจากลาไปด้วยเวลาเพียงเท่านี้เน้อ ขอความสุขความสัสดีจงมีแก่ศรัทธานาบุญทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง